자, 백출에 대해서 말씀드리겠습니다. 백출은 삭주라고도 이야기를 하죠. 산정이라고도 하고 산강이라고도 이야기를 합니다. 그래서 상당히 그 꽃이 뭐 이파리가 넙직넙직하지는 않고 좀 그 날카로운 부분이 있지만은 색깔도 꽃 색깔도 좀 분홍빛이기도 하얀 색깔도 있고 이제 이런 것을 볼 수가 있어요. 그리고 이제 똑같은 뿌리긴 한데 이 백출과 창출로 또 나눠지게 되어집니다. 그래서 여기 그림에서도 보게 되어지면 이 창출과 백출을 볼 수가 있죠. 예, 창출과 백출을 볼 수 있는데 창출은 지난 해에 생겼던 그 뿌리고 이 백출은 올해 당해년에 생겨난 뿌리를 이야기합니다. 그래서 이거 다 이제 그 습을 흐르게 하고 습을 말리는 작업을 하거나 비장을 세우는 일들을 하는데 창출이 더 강력하고 더 오래됐기 때문에 이제 강력하기도 이제 한 것 같고요. 이 백출 같은 경우는 덜 강력한 대신에 조금 더 순한 그런 그 작업을 한다고 볼 수가 있습니다. 그래서 비장이 튼튼하게 하는 데는 이 백출과 창출이 엄청나게 많이 사용이 되어져요. 그래서 이제 비장의 양기가 약하게 되어진다든지 하게 되어지면 이 소화기 계통에서 이제 많은 문제가 발생되어지죠. 무엇보다도 비장의 운하 공능이 잘 안 되게 되지면 예전에도 우리가 계속 이야기해 왔지만 이 목향에서도 비장 쪽 소화기 계통에서 기가 잘 통하지 않고 잘 뚫리지 않고 하게 되지면 통증이 생겨나기도 한다고 그랬잖아요. 그런데 비장의 운하 공능이 잘 안 되게 되어지면 역시 마찬가지로 사지가 무겁고 사지가 나른하고 권태감이 있고 이제 힘들고 하는 그런 일들이 발생합니다. 근데 그런 부분에 있어서는 이제 비장의 양기를 세워야 이 일들이 이제 제대로 이루어지게 되는데 이 비장의 양기를 키우는 부분에 있어서는 바로 이 백출만한 게 없다 이렇게 우리가 볼 수가 있어요. 그래서 이제 비장의 양기가 허한 사람들에게 이제 좋고 기가 또 약한 사람에게도 역시 좋을 수가 있습니다. 그래서 여러분들이 이제 지금 현재 보시는 바와 같이 금비조습이라고 돼 있죠. 그 다음에 이끼리뇨, 지랭한 안태작용이 있어요. 그래서 사실 이렇게 그 비장 쪽에 관련되어져서 막강한 힘을 갖고 있는 약초는 없죠. 그래서 비장과 위장을 편안하게 하는 데서는 아주 신묘한 재료라고 볼 수가 있어요. 그래서 비장의 기운을 보강하는 데 있어서는 최고의 제1약이라고 볼 수가 있습니다. 아까도 이야기한 것처럼 내가 비장이 좋은지 안 좋은지 이 부분을 보시기 위해서는 일단 뭐 혀 같은 경우를 진단할 때 혀가 뭐 톱니바퀴처럼 이렇게 울퉁불퉁하는 혀들이 있잖아요. 혀를 이렇게 내보게 되어지면 한 번씩 내보세요. 이제 이런 경우에는 이제 비장에 습이 많다는 이야기고 비장은 습을 싫어한다겠죠. 그리고 건조한 것을 좋아한다겠어요. 왜냐하면은 그 비장은 운하 공능을 하는 대표적인 이제 장기인데 또 운수와 택배 회사와 같은 그런 일을 한다겠잖아요. 근데 길이 찔컥찔컥하고 길이 좋지 않고 비가 내리고 그러게 되면 이 운수하는 일이 좋겠습니까? 안 좋겠습니까? 바퀴가 막 땅에 빠지고 이제 찔꺽찔꺽한 땅에 움직이기도 힘들고 그러니까 오죽하면 비 오는 날에는 이제 빈대떡이나 구워 먹어야 되는 이제 빈대떡이나 지져 먹어야 되는 이제 그런 이야기가 나올 정도니까. 그리고 비 오는 날은 공치는 날이라고 했잖아요. 일을 못 해요. 가만히 있어야 되니까. 장마철에는. 그래서 장마철에는 이 소화기 계통이 굉장히 힘들고 장마철 쪽에 이 보면은 그 소화불량에 관련된 그리고 그 소화기 계통에 문제들이 굉장히 많이 발생을 합니다. 그런 부분의 것들을 고려한다 한다면 백출은 바로
비장의 양기를 채움으로 인해서 또 몸에 있는 습을 이제 말리는 작업을 합니다. 그래서 비장이 운하공동을 잘 할 수 있도록 하죠. 그러면서 동시에 역시 기운을 이롭게 하고, 기운을 다다익선이라고 하는 이야기 있죠. 기운을 이롭게 하면서 이제 그 소변을 잘 나오게 하는 거, 이뇨작용을 하는 거예요. 이뇨작용을 하면서 습을 몸으로 빼는 거죠. 그럼 이뇨작용이 잘 되게 되어지면 역시 이제 그 이뇨작용이 잘 되게 되어지면 다이어트 같은 거라든지 숙취 해소라든지 이런 부분들도 굉장히 쉽게 해결이 되는 경우들이 많거든요. 그래서 이뇨작용이라고 하는 부분을 통해서도 역시 습을 말리는 작업이다. 이끼라고 하는 이 부분도 건비라고 하는 단어하고 일맥상통하고 있다. 상통하고 있다. 이렇게 되어진다 한다면 몸속에 있는 찬 땀 같은 거, 차디찬 냉한을 멈추게 하게 되어지고, 그 기가 잘 통함으로 인해 가지고 태가 아주 안정적인 상태에 이제 돌입을 하게 되는 것이죠. 그래서 백출은 여러분들이 앞으로 그 굉장히 기능성인 재료로서 많이 사용을 하셔야 될 재료 중에 하나예요. 특히 몸이 좀 비만한 사람들, 몸에 습이 있는 사람들, 좀 게으르고 손발을 놀리기를 힘들어하고 아침에 일어나게 되어지면 사지가 천근만근 일어나는 것 자체가 전쟁을 치르는 이런 경우들, 이건 비장에 습이 있고 비장의 양기가 약하다라고 어느 정도 단정 지어도 틀리지 않습니다. 그래서 비장의 기가 허약하고 식욕이 없고 몸이 가라앉으며 무기력하고 만성설사를 하거나 소화 흡수 기능이 저하된 사람에게 적합하다. 기가 허약하여서 그 기 허약으로 인해서 수종이 있거나 폐장의 기가 허약하여서 숨이 가쁘고 기침과 천식이 있고 식은땀이나 도한이 있는 사람에게 효과가 있다. 식은땀은 찬 땀이죠. 도한은 저녁에 흘리는 식은땀이에요. 이 도안이 있는 사람에게 효과적이다. 또한 어린이가 침을 자주 흘리는 증상에도 효과가 있다. 이것도 그 비장의 은하공등이 비장이 약하고 비장의 양기가 약하고 몸에 습이 많게 되어지면 얘들이 침을 줄줄줄 흘립니다. 이런 경우에도 백추를 잘 사용을 하게 되면 좋겠다. 만삼과 함께 사용하게 되면 비장이 허약한 사람에게 더 좋고요. 환기와 부소맥을 같이 사용을 하게 되면 식은땀이 많은 사람에게도 효과가 있겠습니다. 그러나 백출과 함께 참새나 창출을 함께 사용하는 것은 좋은 일은 아니다. 그래서 뭐 창출하고 백출을 이야기했기 때문에 참새하고 백출하고 같이 사용 것도 좋지가 않고 참새하고 창출하고도 같이 사용하는 것은 안 좋다, 그런 이야기입니다. 여기 이제 창출만 지금 현재 써졌는데 여기 이제 번추강목 옆에 글에 보게 되면 참새 고기는 금한다 창출과 백출이라고 이렇게 써졌죠. 그렇기 때문에 창출과 백출이 같이 포함이 되어 있어요. 주의사항으로는 이 백출이 이제 좀 조심해야 되는 부분은 성질이 따뜻하고 건조하고 그래서 열병으로 해서 진액이 상한 사람, 음이 만약에 이제 많이 고갈돼 있는 사람, 이런 사람에게는 좋지가 않고 기가 이제 울결돼 있는 이런 사람들 같은 경우는 좀 조심할 필요가 있다. 이런 경우에는 기가 울결돼서 기가 막혀 있는 경우는 백출이 아니라 뭐예요? 목향이 바로 소화기 계통의 길을 뚫어준다. 그러나 기가 울결되고 음이 허한 사람들, 음이 허한 사람들은 어떤 증세가 있다고 그랬어요? 음이 허한 사람은 대표적인 부분이 이제 오후 3시에서 5시 정도 되게 되면 번열감이 이제
그 허열이 떠요. 그래서 열감이 느껴서 왠지 더운 것 같은 느낌이 들고, 오심번열이 있다고 그랬어요. 대표적으로. 그래서 손바닥과 발바닥이 뜨거워서 잠을 잘 때도 이불 밖으로 손발을 이제 내놓고 자야, 아니면 이제 발바닥이나 손바닥이 뜨거워가지고 잠자기도 불편하는 그런 증상. 이명 현상도 있다고 그랬죠. 이명 현상이나 이농 현상이나, 그다음에 시력이 감퇴된다든지, 뭐 청력이 떨어진다든지, 이런 부분들도 보면은 음이화한 증상 중에 하나라고 볼 수가 있겠습니다. 자, 그 백출 호박죽과 백출병, 백출고가 우리가 사용을 할 수 있는 방법이겠어요. 여러 가지 방법이 있죠. 단순하게 이렇게만 쓰지 마시고 이걸 바탕으로 해가지고 여러분들이 좀 확대를 해 나가시는 방법을 취하면 좋을 것 같아요. 그래서 백출 호박죽 같은 경우는 백출과 호박을 같이 사용을 해서 호박죽을 이제 끓이게 되면 이제 건비 조습 안티작용이 있다, 이렇게 이야기했습니다. 비장을 세우고, 그 다음에 습을 말리고, 태는 안전하게 하는 그런 작용이 있다. 특히 이제 산모가 유산기가 있을 때 이제 효과가 있다고 이렇게 이야기를 하고 있습니다. 백출병은 이제 백출로 이제 떡을 만들어 먹는 거죠. 빵 만들어 먹는 거죠. 백출고는 이걸 이제 가지고 고를 내서 만들어 먹는 거기 때문에, 이건 이제 어린이들은 이제 만성 설사에 이제 많이 사용을 할 수가 있겠습니다. 그리고 이제 우리 기타 부분에 이제 다시 한번 읽어보게 되면, 백출을 옛 양생학자들은 비위를 편안하게 하는 신품이다, 이렇게 표현을 하고 있어요. 비장 보기의 제1약이다. 비장의 기운을 보호하는데 첫 번째 되는 약이다. 빠져서는 안 된다는 그런 거죠. 그리고 현대적인 그 실험 연구에서는 백출은 이 강장작용과 장의 위해 기능을 조절하고 소화 흡수 기능을 증가시킨다, 이렇게 표현을 하고 있습니다. 백출은 약간 쓰고 맵죠. 그러나 또 고소한 향이 있고 성질은 따뜻합니다. 국화과의 단연생 숙군초이고, 이제 삽주라고도 그렇게 부른다, 그렇게 이야기했죠. 그리고 좀 전에 말씀드린 것처럼 삽주의 묵은 덩이 뿌리 줄기가 창출이고, 그 끝에 동글동글한 햇덩이 뿌리가, 새로 생긴 뿌리가 백출이다, 이렇게 이야기를 했다고 그랬어요. 삽주는 우리나라 전국 산지의 햇빛에 잘 드는 곳에 자생하고, 삽주의 어린 순과 잎은 나물로 식용할 수 있다. 맛이 약간 쓰고 맵고 고소한 향이 있고 따뜻한 성질을 가지고 있다. 음식으로서 우리 이제 그 어린 순이나 이런 잎 같은 경우를 가지고 이제 나물로 활용을 하게 되어지면 그 뿌리만큼의 효과는 아니지만 나름대로 그 혈액 순환에 관련되어진 부분, 디톡스까지도 고려할 수 있기 때문에, 오히려 우리는 이 그 어린 순이나 잎 같은 걸 가지고 차를 만든다든지, 또한 그걸로 나물을 만들어서 먹는다든지 하는 것도 굉장히 좋은 하나의 방법이라고 생각이 됩니다.